Let's read John chapter number 6:47. విశ్వసించువాడే నిత్యజీవము విశ్వసించువాడే నిత్యజీవము కలవాడు. జీవాహారము నేనే. జీవాహారము నేనే. మీ పితరులు అరణ్యంలో మన్నాను తినను చనిపోయిరిని, దీనిని తినువాడు చావకుండునట్లు పరలోకం నుండి దిగివచ్చిన ఆహారము ఇదే. హల్లెలూయా. పరలోకం నుండి దిగివచ్చిన ఆహారము నేనే. ఎవడైనాను ఈ ఆహారం భుజిస్తే ఎల్లప్పుడూ జీవించును. హల్లెలూయా. సో దేర్ ఇస్ నో డెత్ ఇన్వాల్వ్డ్ ఇన్ దిస్ ఫుడ్. దేర్ ఇస్ నో సిమ్టమ్స్ అండ్ నో రూట్స్ ఆఫ్ డెత్ ఇన్ దిస్ ఫుడ్. ఇప్పుడు వాళ్ళు కూడా మన్నాన్ని తిన్న కూడా వాళ్ళు జీవించవచ్చు. అయితే ఇక్కడ ఏమంటున్నాడు? విశ్వసించువాడే ఏదైనా సరే. ఇప్పుడు ఇక్కడ నువ్వు యేసుక్రీస్తు ప్రభువారు జీవాహారంగా వచ్చి ఇది తిన్నవాడు ఎల్లప్పుడూ బ్రతుకునని ఆయన చెప్పినా సరే, ఇఫ్ ఇట్ ఈస్ ది వర్డ్ డైరెక్ట్లీ కేమ్ ఫ్రమ్ గాడ్, ఇఫ్ యు డోంట్ బిలీవ్ ఇట్, ఫర్గెట్. ఇక్కడ ఏమంటుంది చూడండి, పరలోకం నుండి దిగివచ్చిన ఆహారము నేనే. ఎవడైనా ఈ ఆహారం భుజిస్తే ఎల్లప్పుడూ జీవించును. మరియు నేనిచ్చు ఆహారము లోకమునకు జీవము కొరకైన నా శరీరమే అని మీతో నిశ్చయముగా చెప్పుచున్నాను నేను. ఎల్లప్పుడూ జీవించును అంటే మరణించిన తర్వాత జీవిస్తాడా? అసలు మరణమే లేకుండా జీవించాలా? ఎల్లప్పుడూ జీవించాలంటే ఎల్లప్పుడూ జీవించాలి అనే దాంట్లో మరణము అనే దానికి చోటు లేదు. హల్లెలూయా. There is no place for death, because you need to live eternal. చదను. కావున యేసు ఇట్లనెను, మీరు మనుష్య కుమారుని శరీరము తిని ఆయన రక్తము త్రాగితేనే గాని మీలో మీరు జీవము గలవారు కారు. నా శరీరము తిని నా రక్తము త్రాగువాడే నిత్య జీవము గలవాడు. అంత్యదినమున నేను వానిని లేపుదును. ఇంకోటి ఏమొచ్చింది? అంత్యదినమున నేను వానిని లేపుదును. హల్లెలూయా. అంటే ఈ అంత్యదినం లేచేవారు ఎవరు? Those who didn't believed the eternal life. 63. ఆత్మయే జీవింపచేయుచున్నది, శరీరము కేవలము నిష్ప్రయోజనము. Which means what? Your body is unconscious. It doesn't have any conscious. Your subconscious is your spirit. Your conscious is your mind, the soul or your heart. సో ఇప్పుడు శరీరానికి ఏది జీవం అవ్వాలి? ఈ నిష్ప్రయోజనమైనటువంటి శరీరం అంటే ఈ అన్కాన్షియస్ బాడీకి ఏది జీవం అవ్వాలి? ఆత్మయే జీవింపచేయుచున్నది. హల్లెలూయా. If your spirit is full of life, the life will continuously flow from your spirit to your mortal body. There should be a continuous flow of life from your spirit to body. ఆత్మయే జీవింపచేయుచున్నది, శరీరము కేవలము నిష్ప్రయోజనము. నేను మీతో చెప్పిన మాటలు ఆత్మయు జీవమయు. Every word of God is life. Every word that you are listening, it will produce life in your spirit. That's what you need to read Bible every day, because that's the production of life in your spirit. It produces life. నేను మీతో చెప్పిన మాటలు ఆత్మయు జీవమునై ఉన్నవి గాని మీలో విశ్వసించని వారు కొందరున్నారని వారితో చెప్పాను. See that? But this is not for everybody. It's not God is talking. This is the word is not for everybody. There are some people, they won't believe in the word of God is telling. ఆయన మాట మళ్ళీ ఆయన నోట్లోంచి వచ్చినటువంటి మాట. Even that can produce. Hallelujah. If you are receiving the word that is coming from the word, ఈ వాక్యం వచ్చేటువంటి మాట ఎప్పుడైతే నీ హృదయంలోకి నీ మనసులోకి వెళ్ళిపోతుందో, ఇట్ విల్ స్టార్ట్ ప్రొడ్యూసింగ్ లైఫ్. హల్లెలూయా. అండ్ దట్ లైఫ్ బికమ్ లైఫ్ టు యువర్ బాడీ. ఎప్పుడైతే ఈ జీవము నీ శరీరంలోకి వస్తుందో, నీ శరీరంలో ఉన్న ప్రతిది కూడా, హల్లెలూయా, అందుకే అంటాడు, ఈ వాక్యము ఎవరికి దొరికెనో అది దొరికిన వాడి సర్వ శరీరానికి ఆరోగ్యము కలుగుతుందంట. హల్లెలూయా. ఎవ్రీ ఫ్లెష్ అండ్ బోన్స్ receive healing. But this is what the life is. Hallelujah. ఈ రోజు దేవుడు మనందరికీ ఆత్మ జీవము రెండు ఇచ్చేస్తున్నాడు. Hallelujah. He is giving you life and his word, so that you can live a good life. Hallelujah.